아기 예수님이 주러 오신 평화가 온 누리에 깃들길 기원하며 시와 삶의 이야기 시작합니다. 흰눈 내리는 크리스마스. 박화목. 흰눈 내리는 크리스마스. 내가 어렸을 그 옛날같이 초롱불 밝히며 눈길을 걷던 그 발자국 소리 지금 들려온다. 오, 그립구나. 그 옛날에 즐거웠던 흰눈을 맞아가면서 목소리를 두두어 부르던 캐럴. 고운 털실 장갑을 통하여 서로 나누던 따스한 체온. 옛날에 흰눈 내리는 크리스마스. 책이 도착했다. 막내가 틈을 내서 출판한 두 번째 책이다. 책명이 쉽지 않다. 쉽게 지지 않기로 해. 책 이름에서부터 투지가 읽혀진다. 어릴 때부터 아빠는 언니만 예뻐한다고 늘 투정을 부리는 고집센 아이였다. 그때마다 난 손가락 두 개를 내밀며 깨물면 어느 손가락이 더 아프겠느냐고 이해시키려 했지만 그 순간만 모면하라 할 뿐 매번 반복되곤 했다. 나이가 들면서는 자기에겐 잡초근성이 있어 아무리 밟혀도 다시 일어날 수 있다며 자신만만했었다. 그렇게 부모 곁을 떠나 독립한 막내는 성공한 직장인으로 또 창업으로 걱정 끼치는 일 없는 삶을 살았다 생각했는데 그가 쓴 책을 읽어보면 나름의 고난이 많았던 것 같기도 했다. 첫 번째 저서는 일본어로 번역 출판되어 세간의 화제를 끄는 모양이지만 그것과는 달리 너무 편향되지 않았으면 하는 기대를 가지고 책장을 넘긴다. 생각보단 주제나 표현이 모나지 않고 부드럽다고 느껴진다. 막내가 엮어가는 글솜씨가 낯설지 않는 건 무엇 때문일까? 지금 쓰고 있는 이 글도 막내의 글과 많이 닮았다는 생각이 든다. 내가 막내를 닮았는지 아니면 막내가 나를 닮았는지는 모르지만 짐작하기는 나의 독서량이 막내의 발끝도 못 따라가는 걸로 봐서는 전자일 확률이 99%인 것 같다. 계속 읽어가면서 조카들이 그렇게 싫어하는 페미의 색깔이 옅어짐을 느낄 수 있어 조금 안심이 되기는 하다. 이제는 용기를 내어 이 책을 읽어보라 추천할 수 있을 것 같다. 첫 번째 책이 나왔을 때나 서울시장 보궐선거에 출마했을 땐 우리 집안에 속살을 내 보이는 것 같은 쑥스러움이 컸지만 나도 많이 적응되어 편해진 것 같다. 막내야, 다음 출간할 책은 대중적인 인기를 얻을 수 있는 책을 썼으면 싶다. 아빠가 많이 도와주지 못해 안쓰럽구나. 그래도 아빠는 네가 자랑스럽고 대견하게 생각한단다. 나이 반백을 바라보는 막내에게 지금도 얘기해주고 싶다. 아빠는 언니만 좋아하는 게 아니고 너랑 언니랑 똑같이 사랑한단다. 알겠지? 시편 12편. 지휘자에게 제8도로
시편 다윗. 주님, 구원을 베푸소서. 충실한 이는 없어지고 진실한 이들은 사람들 사이에서 사라져 버렸습니다. 저마다 제 이웃에게 거짓을 말하고 간사한 입술과 두 마음으로 말합니다. 주님께서는 간사한 모든 입술과 허황된 것을 말하는 혀를 잘라버리시리라. 그들은 혀로 우리가 힘을 떨치고 입술이 우리에게 있는데 누가 우리의 주인이랴 하는구나. 가련한 이들에 대한 핍박과 가난한 이들의 신음 때문에 이제 내가 일어서리라. 주님께서 이르신다. 그가 갈망하는 대로 나 그를 구원으로 이끌리라. 주님의 말씀은 순수한 말씀, 흙 도가니 속에서 7번이나 정제된 순은이여라. 주님, 당신께서 저희를 지켜주시고 저희를 이 세대로부터 영원히 보호하소서. 악인들이 사방으로 쏘다니고 사람들 사이에서 야비함이 판을 칠지라도 며칠 남지 않은 2021년 마무리 잘 하시길 바라며 오늘 순서 여기서 마치겠습니다. 고맙습니다.